จะได้กราบอาราธนานิมนต์ วันนี้เราได้รับความเมตตาจากหลวงพ่อพระครูวิสุทธิ์ธรรมาภิรักษ์ เลขานุการเจ้าคณะอำเภอกันทรลักษ์ วัดสิริวนาวาส หลวงพ่อเมตตามาเป็นองค์แสดงธรรมให้กับพวกเราได้ฟัง ท่านญาติโยมก็นั่งด้วยอาการสงบเด้อ สำรวมกาย สำรวมวาจา สำรวมใจ พร้อมที่จะสดับพระธรรมเทศนาจากพ่อแม่ครูบาอาจารย์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธายะ สีเลนะ ปัญญายะ จาเคนะ ปริภาวิตัง จิตตันติ ขอโอกาสครูบาอาจารย์ทุกรูปทุกนาม เถรานุเถระ ขอเจริญพรท่านนายกองค์การบริหารส่วนตำบลขนุน ท่านผู้นำชุมชน ญาติโยมสาธุชนทุกท่านทุกคน ได้มาเห็นหลายๆ ท่านหลายๆ คน ได้มีศรัทธาที่เข้าร่วมโครงการธรรมสัญจรพระลานบวร ครั้งนี้เป็นครั้งที่ 12 ที่หลายๆ ท่านหลายๆ คนได้มีความเพียรความพยายามที่จะไปให้ครบทุกจนจบโครงการ การที่ท่านทั้งหลายมีความเพียรมาในโครงการธรรมสัญจรพระลานบวร ที่มานั้นก็อาศัยด้วยศรัทธา มีความเชื่อความเลื่อมใสที่ครูบาอาจารย์ท่านนำมาสวดมนต์ทำวัตร เจริญจิตภาวนา แล้วก็ฟังเทศน์ฟังธรรม คันมาสามคนสี่คนมันก็หลอมแหลมเลย คันมาหลายคือจั่งเป็นพลังใหญ่ แต่มาคิดถึงครั้งพุทธกาล พระพุทธเจ้านะ เพิ่นไปแสดงธรรม บางเทื่อก็ผู้เดียว โยมฟังเทศน์ผู้เดียว ฟังเทศน์พระพุทธเจ้า แต่ว่าถึงผู้เดียวก็ตาม ผู้นั้นก็ถือว่ามีบุญ มีบุญมีศรัทธามาก แล้วก็ได้สำเร็จด้วย บางคนเป็นกษัตริย์ บางองค์เป็นเจ้าชาย บางคนเป็นเศรษฐี บางคนเป็นคหบดี บางคนเป็นยาจก บางคนเป็นทาส เป็นทาสีทาสา ทาสหญิงทาสชาย นะ ธรรมะที่พระพุทธเจ้าทรงแสดงนั้น ไม่ได้แยกชาติชั้นวรรณะ ชาติชั้นวรรณะนั้น เป็นโลกสมมุติที่กำหนดตั้งกันขึ้น สรุปแล้วพวกเราทั้งหลายนะ แม้จะไม่มีวรรณะเหมือนต่างประเทศ เช่นประเทศอินเดียที่ยังมีการถือชาติชั้นวรรณะ แต่รวมแล้วก็คือเป็นมนุษย์ เป็นคนเหมือนกันนี่ล่ะ คนบัดนี้มาแบ่งคนเขมรคนไทย มาแบ่งบ่พอ แบ่งขี้หินขี้ดินกันอีก ญาติกันไปญาติกันมา ฆ่ากันซ้ำ บ่แม่นมีแต่สมัยนี้เด้ ในสมัยครั้งพระพุทธกาลคือกันเด้ ญาติน้ำกัน ปีนั้นมีความแห้งแล้ง ญาติพี่น้องของพระพุทธเจ้าล่ะ ลูกอา ลูกทั้งฝ่ายทั้งพี่น้องทั้งพ่อ พี่น้องทั้งแม่เพิ่น ญาติน้ำกัน ขนทหารมาสิสู้รบกัน ญาติน้ำ อันนี้ญาติขี้ดิน ญาติภูเขา พุทธเจ้าได้ทรงไปแสดงธรรมโปรดญาติพี่น้อง ระหว่างน้ำกินกับเลือดมนุษย์ เลือดของทหารน่ะ อันไหนมีความสำคัญกว่ากัน มีอีหยังแบ่งกันกินแบ่งกันใช้นะ แม่นฆ่ากันตาย รบกันตาย น้ำก็บ่ได้หลายขึ้น ฉะนั้นเพิ่นก็ชี้เหตุชี้ผลชี้ประโยชน์ ในวันนี้อาตมาก็จะมาพูดถึงธรรมะที่ยกไว้เป็นนิกเขปบทในเบื้องต้นห้าประการ หนึ่ง ศรัทธา สอง ศีล สัทธายะสีเลนะ สาม ปัญญา สี่ จาคะ ห้า ภาวนา รวมห้าอย่างนี้ แต่ให้มีเป้าหมายหลักนะ อันเดียวกันเรียกว่าประโยชน์ โยมมาด้วยศรัทธานี่นะ มาปฏิบัติธรรมโครงการธรรมสัญจรพลังบวร เพื่อถวายเป็นพระราชกุศล ได้ประโยชน์บ่ ได้ประโยชน์บ่ เห็นประโยชน์จากการมาสวดมนต์ทำวัตรบ่ ประโยชน์ในส่วนรวมเฮาเห็นอยู่หลายๆ ท่านหลายๆ คนมานี่อบอุ่น ส่ำได้มาเผยแผ่ในศาสนา มีครูบาอาจารย์นำพา นี่ประโยชน์ส่วนรวม ทีนี้ประโยชน์ที่จะเกิดขึ้นภายในจิตในใจ มีอีหยังแน่ที่มันเป็นประโยชน์ในจิตในใจของเฮา เวลาเฮาถวายทาน อิมานิมะยังภันเต บ่ว่าสิถวายภัตตาหาร บ่ว่าสิถวายบังสุกุล บ่ว่าสิถวายเป็นวิหารทาน ถวายกฐินทาน ถวายโบสถ์ ถวายศาลา ถวายทานอันใดก็ตาม เพื่ออีหยังก่อน คำว่าเพื่อประโยชน์ ประโยชน์คืออีหยัง โยมสร้างห้องน้ำถวายให้วัด หรือให้เป็นที่สาธารณะนี่ เพื่อประโยชน์ ประโยชน์อีหยังมันจะเกิดขึ้นจากห้องน้ำ โยม ประโยชน์เพื่อช่วยบรรเทาทุกข์ให้แก่คนทั้งหลาย บ่แม่นทานเพื่อเอาหน้า เอาหน้านำขี้นำเยี่ยว เพื่อบรรเทาทุกข์นะ เวทนาเก่า คือความมีความ ถ่ายหนักถ่ายเบา นี่ ไผเกิดมาบ่ปวดหนักปวดเบาบ่มี นี่ก็คือทุกขเวทนาคือเก่า ฉะนั้นเราเห็นประโยชน์ว่าการถวายทานสร้างห้องน้ำ ห้องสุขา ให้แก่ส่วนรวมนั้น ได้ประโยชน์แบบใด นี่ให้มันได้เพื่อประโยชน์นี่ เมื่อได้เห็นประโยชน์แล้ว จึงเกิดความสุข โอ้ เราได้สร้างห้องน้ำห้องสุขา ให้คนได้ไปปลดทุกข์ ลองออกจากห้อง ก่อนสิเข้าห้องน้ำนี่หน้าตาบ่มีไผม่วน บ่ว่าพระบ่ว่าโยมเนี่ย จนพระพุทธเจ้าพระองค์ทรงไม่บัญญัติในเรื่องของการเข้าห้องน้ำ ว่าอาวุโส ว่าภันเต ว่าอนุสัมบัน ทุกข์เป็นกลาง สามเณรกับพระเถระ ใครเดินถึงห้องน้ำก่อนกัน หรือว่าเข้าไปอยู่ก่อนแล้ว พระเถระต้องรอ โอ้ย เณรออกมา ข้อยหลวงพ่อ ข้อยเป็นหลวงพ่อเจ้า ออกมาก่อน แม่ออกออกมาก่อน พระสิเข้าก่อน อันนี้เพิ่นบ่ได้กำหนด เพิ่นถือว่าความทุกข์นั้นเป็นกลาง ใครถึงก่อนเข้าก่อน ไม่ได้แยกว่าเป็นพระเถระ ไม่ได้แยกว่าเป็นเณร นี่ ฉะนั้นการจะทำบุญ เรียกว่ามาสวดมนต์ จะเกิดจากการสวดมนต์ เห็นประโยชน์จากการสวดมนต์ไหม นี่ 12 เที่ยวนี่ เราเห็นประโยชน์จากการสวดมนต์ไหม ที่เรามีความศรัทธามานี่นะ เราได้เห็นประโยชน์ไหม นี่ให้เห็นประโยชน์ ถ้าเราเห็นประโยชน์แล้ว เราก็จะมีความสุข บ่แม่นมา บ่มาบ่ได้ ท่านอาจารย์กฤษณะ ครูบาอาจารย์เพิ่นสิจ่มนะ ไปของเพิ่นแล้วบ่มา เพิ่นมาของเพิ่น เฮาบ่ไปให้เพิ่น เพิ่นสิว่าเฮา อันนี้เรียกว่าบ่ได้เห็นประโยชน์เลย ไปย้าน เพราะย้านเพิ่นว่านะ บัดยามของเพิ่น เพิ่นไปให้ บัดยามเฮานี่เพิ่นบ่มา นี่ อันนี้ให้เรามองเห็นประโยชน์จากการมาในธรรมสัญจรนะ มาด้วยศรัทธา โอ้ เรามีศรัทธามาก บ่มีไผบังคับมา มาด้วยศรัทธา มาด้วยความเลื่อมใส มาเพื่อประโยชน์ ประการที่สองนะ เรียกว่าสีเลนะ ประโยชน์จากการรักษาศีลนะ สัทธายะสีเลนะ รักษาศีลมีประโยชน์จังใด ประโยชน์ส่วนตน ประโยชน์ส่วนรวม ประโยชน์ส่วนตนเป็นจังใด ให้ไปพิจารณาเบิ่งนะ การรักษาศีลมีประโยชน์จังใด แต่ว่าสุดท้ายเพิ่นว่า สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย นะ ศีลมีประโยชน์แบบใด มีประโยชน์ยังไง นี่ ฉะนั้นอาตมาเห็นญาติโยมได้มีศรัทธายอมเสียสละความสุขส่วนตนนะ เพื่อประโยชน์นะ เพื่อประโยชน์ในโลกนี้และโลกหน้า บุคคลที่เห็นประโยชน์ มิปล่อยให้ประโยชน์ผ่านไป มิปล่อยให้ประโยชน์นั้นผ่านไปนะ บุคคลใดเห็นประโยชน์ มิปล่อยประโยชน์ให้ผ่านล่วงเลยไป บุคคลนั้นชื่อว่าเป็นบุคคลไม่ประมาทในชีวิต ฉะนั้นการมีชีวิตที่เราได้เกิดมาเป็นมนุษย์นี่ มันเป็นประโยชน์อันสูง หรือเรียกว่าเป็นบุญเป็นอานิสงส์อันยิ่งใหญ่ ได้ประโยชน์หลายแล้ว เกิดมาเป็นมนุษย์นะ มีบุญหลาย มีประโยชน์หลาย ทีนี้เราจะใช้ชีวิตใช้ร่างกายนี่สร้างประโยชน์ แต่หลักคำสอนของพระพุทธเจ้าเน้นอย่างเดียว เน้นหลักใหญ่เลย เรียกว่าความหลุดพ้น เหมือนเราทำวัตร พอแต่ตอนจะจบ ทุกขขันธัสสะ อันตกิริยา ปัญญาเยธาติ ธรรมไฉน การทำที่สุดแห่งกองทุกข์ทั้งสิ้นนี้ จะพึงปรากฏชัดแก่เราได้ นี่ การมานี่นะ เรามาในโครงการธรรมสัญจรเนี่ยนะ ลดความโลภได้ไหม ลดความโกรธได้ไหม ลดความหลงได้ไหม โอ้ ดูที่ใจของเรา โอ้ เรามานี่ได้ประโยชน์จากความลดความโลภ ลดความโกรธ ลดความหลง ลดความยึดมั่น ลดความถือมั่นตัวถือตนนะ เราเอากายนี้มาทำให้เกิดประโยชน์ เอาใจนี้ทำให้เกิดประโยชน์ ประโยชน์ในศีลในธรรม ประโยชน์เพื่อการปล่อยการวาง ประโยชน์เพื่อการขัดเกลากิเลส คือความยึดมั่นถือมั่น ความโลภ ความโกรธ ความหลง ให้ลดลง ทีนี้ในธรรมที่สองว่า ศีลนี่มันเกิดประโยชน์แบบไหน การเอาศีลห้า ศีลห้า หนึ่ง การไม่เบียดเบียน การไม่ฆ่าผู้อื่น การไม่เบียดเบียนผู้อื่นนี่ มีประโยชน์ไหม ประโยชน์แก่ตนไหม นะ นี่ เรามาดูว่าประโยชน์จากการรักษาศีลข้อที่หนึ่งมีประโยชน์อย่างไร หนึ่งละ ไม่เบียดเบียนผู้อื่น ไม่ทำร้ายผู้อื่น ไม่ฆ่าบุคคลอื่น นี่ ทำให้จิตของเราไม่เป็นทุกข์ โอ้ นี่ แล้วไม่ทำให้ผู้อื่นเป็นทุกข์ เมื่อไม่ทำให้จิตใจตนเองเป็นทุกข์ ไม่ทำให้บุคคลอื่นเป็นทุกข์ นี่ ความสุขจะเกิดขึ้นไหม นี่ โอ้ นี่ประโยชน์จากการรักษาศีล คนอื่นก็ไม่ทุกข์ เราก็ไม่ทุกข์ นี่ ให้เห็นประโยชน์ ประโยชน์ในศีลข้อที่สอง ไม่สร้างทุกข์ให้คนอื่น คือไม่เบียดเบียน ไม่ลักทรัพย์ ไม่ไปเอาของผู้อื่นเขามาจั่งใดก็ตาม ด้วยวิธีทางตรงทางอ้อมเนี่ย อันนี้เรียกว่าเว้นจากการเอาสิ่งของที่ผู้อื่นเขาไม่ได้ให้ นี่ มีความสุขไหม เขาสุขไหม เราสุขไหม มีประโยชน์ไหม ถ้าเราเห็นประโยชน์จากการรักษาศีลแล้ว เราก็จะเว้นนะ ฉะนั้นท่านจึงบอกว่าให้เห็นทั้งประโยชน์ ให้เห็นทั้งโทษนะ เห็นทั้งสองด้าน เห็นทั้งคุณ เห็นทั้งโทษ เห็นทั้งประโยชน์ เห็นทั้งสิ่งที่ไม่เกิดประโยชน์ แล้วก็สิ่งที่เป็นทุกข์ นี่ ประการต่อมา จาเคนะ การจาคะ การเสียสละ การปล่อยวาง แม้นจะไม่ละได้ก็ตาม แต่ให้มีการฝึกการปล่อยวาง ความยึดมั่น ความถือมั่นนะ ไม่ว่าจะเป็นกาย ไม่ว่าจะเป็นสิ่งของนะ ปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ที่เรามี ขอให้เห็นประโยชน์ในกายก่อนว่า กายของเรานี้ ที่อาศัยในปัจจัยสี่ตั้งแต่คลอดออกมานี่ อยู่ในครรภ์ของมารดาบิดา เราพูดกันเหลือเกิน เกิดมากะตัวเปล่า ตายไปเอาหยังไปบ่ได้ แม่น แต่ได้พิจารณาละเอียดดีบ่ ว่ากายชีวิตที่มันมีอยู่นี่ มันต้องการอีหยังนักหนา ความปรารถนาที่แท้จริงของมนุษย์เรานี่ ปรารถนาอีหยัง เฮาหลงมาจากหยัง ความปรารถนาที่แท้จริงจึงหนึ่ง อยากมีสุขภาพแข็งแรง อโรคยะปรมาลาภา ความไม่มีโรคเป็นลาภอันประเสริฐ นี่ ประการที่สอง อยากมีอายุยืนยาวนาน มีทั้งอายุยืน ทั้งสุขภาพแข็งแรง นี่ ความหลักจริงๆ มันอยู่แค่ตรงนี้ บ่แม่นต้องมีรถยนต์ ข้อยจั่งสิมีอายุยืนนะ ต้องมีเฮือนหลังงามๆ ข้อยจั่งสิมีอายุยืน มียศสูงๆ จั่งสิมีอายุยืน ข้อยได้เป็นแม่ของเจ้าคนนายคน ข้อยสิได้อายุยืน นี่ ถามว่าร่างกายมันต้องการอีหยังมากมายในการที่จะมีอายุยืน อาตมาเห็นผู้เฒ่า ผู้เฒ่าก่อนๆ คือจั่งอายุยืนแท้ กินก็บ่ได้กินดี กินอีหยังปานใด จ้ำป่นจ้ำแจ่ว ลวกผัก พาลูกพาหลานกินมาจั่งซั้น บาดนี้คือจั่งอายุยืน มาซุมื้อของกินหลาย คือโรคคือมันหลายขึ้น อายุสั้นลง รถราก็สะดวกอยู่ ที่อยู่ที่อาศัย น้ำท่า การไปการมาก็สะดวก แต่หากโรคหลาย อายุสั้นลง ฉะนั้นเมื่อเราเข้าใจว่าเราเกิดมานะ ตัวเปล่า เสื้อผ้าเอาไปใส่ในท้องแม่บ่ได้ มีแต่อันฮกนั่นละ รกที่มันห่อไว้ คลอดออกมาตัวเปล่า บัดนี้มามีมาเอาอยู่ไส เกิดมานี่ คลอดออกมานี่ มาเอาอยู่ไส ผ้าอ้อม บ่ได้เอามาจากในท้องแม่เลย มาเอาผ้าอ้อม ผ้าสิ้นสมัยก่อน เอามาห่อข้างนอก ของมันมีอยู่ในโลกนี้ ให้เฮาเห็น เฮาพิจารณาไล่ไป โอ้ แต่ละเกิดมาตัวเปล่า ลองไล่เป็นทีละไว้ ทีละช่วง ช่วง ช่วง สิเห็นเป็นความจริง เฮาเกิดมา เอามาอาศัยของที่มีอยู่ในโลกนี้ เฮือนกะไม้ ปูน หิน ทราย มันของอยู่ในโลกนี้ บ่ได้เอามาจากท้องของแม่ หรือบ่ได้เอามาจากเทิงสวรรค์เด้ มันมีอยู่ในโลกนี้ มาใช้ของมันนะ ใช้แล้วใช้ไปใช้มา ไอ้กายนี่ก็ของอยู่ในโลกนี้ มันก็เฒ่ากันไปนำเฒ่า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  เวนเฒ่าเดือนเฒ่าปี เขาก็เอาอาศัยตะเวนแน่ อาศัยเดือนแน่ อาศัยโลกแน่ นับมื้อนับเวน มื้อหนึ่งนับโลกเอา เดือนหนึ่งนับอีเกิบ ปีหนึ่งนับตะเวน มืดแจ้งเอาโลกกับตะเวน เอามาเทียบใส่ โอ้ย ข้อยได้ 10 ปี ข้อยได้ 70 ปี เอาหยังมาได้ ได้หม่องไหน ได้นำอันโลกมันหมุนรอบดวงอาทิตย์ เขาเรียกโลกมันโคจรได้รอบหนึ่ง ข้อยได้ 1 ปี นะ เขาไปเอาตัวนั้นมาเทียบใส่นะ 1 ปีกับ 5 เดือน เอาอีเกิงมานับอีก ห้า ขึ้นลง ขึ้นลง จักค่ำ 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 ค่ำแลง กลางแลง กลางคืน กลางแลง นับเป็นเดือน เวนหนึ่งก็โลกหมุน หมุน หมุนไป แล้วก็มืด แล้วก็แจ้ง แล้วก็มืด แล้วก็แจ้ง มันเป็นมาโดนของมันเอาใดล่ะ กอดมันก็บ่ได้ เพียงแต่เอามาเป็นตัวเทียบซื่อๆ ให้เทียบเบิ่งความเหี่ยว ความเบิดแฮงนี่ ความเบิดเดี่ยวเบิดแฮงนี่ เบิ่ง ส่องเบิ่งเจ้าของมันเฒ่า โอ้ย หัวกูหงอก เฮ้ย กูเฒ่านำออกตั๊วนี่ กูเฒ่านำลุกยากตั๊วนี่ กูเฒ่านำแข้วหลอตั๊วนี่ บ่แม่นไปเฒ่านำตะเวน ไปเฒ่านำอันอีเกิง มาเฒ่านำอันนี้ นี่ นี่เรียกว่า เมื่อเราเห็นสภาพความนี้ กูสิไปยึดมั่นถือมั่นอีหยัง การหาก็อย่าสิหาโพดหาเหลือ อยากรวยกว่าหมู่ อยากมีคือหมู่นะ อยากเหนือกว่าหมู่ นี่พวกพระเพิ่นออกมา มีอิหยัง บวชขึ้นมามันบ่ได้มอบที่มอบทางให้เด้ บ่ได้มีอิหยังดอก ออกมาก็เป็นผู้ออกบวชจากเรือน ไม่เกี่ยวข้องด้วยเรือนแล้ว มีนาเท่าใดเขาก็บ่ให้ มีทรัพย์สมบัติเท่าใดเขาก็บ่ได้แบ่งให้ได้ล่ะ กฎหมายก็ห้ามว่าเป็นพระบ่ได้ คันบ่สิกออกไป นี่ มีอิหยัง มีบาตร จีวร พอได้อาศัยบิณฑบาตอยู่ ฉะนั้นให้เห็นประโยชน์ญาติโยม เช้าขึ้นมากัน ตื่นเช้าขึ้นมา เฮาสิเฮ็ดประโยชน์อิหยัง ผู้บางคนเฮ็ดประโยชน์ให้ใจก่อน ตื่นขึ้นมานะ บางคนสวดมนต์ไหว้พระนะ สวดมนต์ไหว้พระจักหน่อยหนึ่ง จั่งค่อยหุงข้าวหุงน้ำนะ สวดมนต์ไหว้พระได้ประโยชน์อิหยัง ทำจิตใจให้ผ่องใส นี่ จั่งไปหุงข้าวหุงน้ำ หุงเพื่อประโยชน์อิหยัง หนึ่ง ใส่บาตรเว้ย ใส่บาตรพระได้ไปเฮ็ดหยัง เพิ่นได้ฉัน เพิ่นได้ปฏิบัติธรรมภาวนาของเพิ่นเพื่อความหลุดพ้น สอง ละความตระหนี่ถี่เหนียว สาม เฮ็ดให้เฮาขยัน เพิ่นไปบิณฑบาตนอนขี้คร้านก็บ่ได้ เพิ่นใส่บาตรใส่นี่ นี่เห็นประโยชน์ขึ้นมานะ ทีนี้เป็นการจาคะไปนำ เป็นการเสียสละ เรียกว่าจาคะ เฮ็ดอิหยังก็ตาม ให้ฮู้จักปล่อยจักวางนะ อย่ายึดมั่นถือมั่นมันหลาย ให้ฮู้ว่าเฮาสิตายจากมัน สัพเพ ธัมมา อนัตตา สิ่งทั้งหลายทั้งปวง ทั้งที่เป็นสังขารและมิใช่สังขารทั้งหมดทั้งสิ้น ไม่ใช่ตัว ไม่ใช่ตน ไม่ควรถือว่าเรา ว่าของเรา ว่าตัว ว่าตนของเรา เอามาพิจารณาตรงนี้ เรียกว่าเราจะต้องพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง ความพลัดพรากจากสิ่งเป็นที่รักที่พอใจก็เป็นทุกข์ ความประสบกับสิ่งไม่เป็นที่รักที่พอใจก็เป็นทุกข์ นี่ เอามาพิจารณา โอ้ นี่มันจะได้เห็น ฉะนั้นเฮ็ดอิหยังก็ตาม อาตมาฝากให้เห็นว่าเฮ็ดเพื่อประโยชน์ เมื่อมันรับประโยชน์ไป เอาธรรมะมาพิจารณาใส่ หลักธรรมนี่เพิ่นมีเอาไว้ให้เทียบ เหมือนนาฬิกามาเบิ่งไว้เทียบ มีตะเว็นเอาไว้ให้เทียบ มีอีเกิ่งเอาไว้ให้เทียบเดือน มีโลกหมุนมืดแจ้งให้เทียบมื้อเทียบเว็น นี่ธรรมะเพิ่นให้เอามาเทียบว่าสังขารมันบ่เที่ยงแม่นบ่ เอามาเทียบเบิ่ง เพิ่นยังเอิ้นว่ามีหลักธรรม หากคนบ่มีหลักบ่มีธรรม มันเฮ็ดอิหยังสะเปะสะปะ โบราณใช้คำเว้า อาตมามักอีหลี มาพิจารณา โอ้ย ซุมบ่ประโยชน์ เพิ่นว่า ซุมบ่ประโยชน์ นี่ บ่ได้ว่าโง่ใด เพิ่นว่าซุมบ่ประโยชน์ คือบ่เห็นประโยชน์ ซุมบ่เกิดประโยชน์ ไปนี่เกิดประโยชน์อิหยัง ไปบ่มีประโยชน์ จักสิไปเฮ็ดหยัง นี่ อยู่บ่มีประโยชน์ จักสิอยู่เฮ็ดหยัง นี่ ฉะนั้นต่อมา ปัญญายะ ให้ฮู้จักปัญญา ฮู้จักพิจารณา ที่อาตมาเปรียบเทียบให้เบิ่ง ให้เฮาใคร่ครวญ สิเฮ็ดอิหยังก็ตาม สิทำหยัง ให้เห็นประโยชน์ ใคร่ครวญเห็นประโยชน์ ประโยชน์ในการทำบุญให้ทาน ประโยชน์ในการรักษาศีล ประโยชน์ในการจาคะ คือการปล่อยการวาง บ่ยึดบ่มั่น มีอยู่ใด ไปทำบุญให้ทาน ถวายทาน บ่ขาด จำไว้เด้อ แต่ว่าใส่บาตรนี่ขาดอยู่ แต่ว่าคันไปจังหันจังเพลบ่ขาด บ่ขาดจังใด กล่าวคำอิมินา จบ สาธุนะ พระสาธุ ยกประเคนเพิ่น หยาดน้ำรับพรอย่างดี นั่งถาม บ่เห็นฉันให้กูวะ คือบ่ฉันของเฮานี่เนาะ นะ เต็มอาญาอยู่ บ่แซ่บบ่ หวาน มันบ่ขาดนะ ทานก็คือว่าแล้ว เพิ่นสิฉันบ่ฉันแล้ว เฮาได้ทาน สำเร็จนะโยม อาตมาจะขอฝากเรื่องคำว่าบารมี ถ้าได้ตั้งใจสิ่งไหนแล้วนะ อย่าละความเพียร ไม่เสร็จวันนี้ก็วันหน้า การทำความเพียรนี่ เพิ่นให้ตั้งใจอันใดขึ้นแล้ว พยายามรักษาสิ่งที่เฮาตั้งใจให้สำเร็จ บางคน ความเพียรแบบ เขาเรียกว่าแบบหัวเต่า มื้อนี้วันเกิดเว้ย หุงข้าวหุงน้ำ ซื้อกับข้าว เอาดอกหมอกดอกไม้มาเตรียมอย่างดี พระสิมาบิณฑบาต เพิ่นเคยมาซุมื้อ เพิ่นก็บ่ฮู้แล้วว่าวันเกิดเจ้าเกิด เพิ่นรับนิมนต์ไว้ ตื่นเช้ามา โอ้ เพิ่นไปในบ้านโน่น บัดเจ้าของถ่าบ่มีพระมาใส่บาตร นั่งถ่าแล้ว โอ้ แต่งตัวดี อาบน้ำแต่เช้า เตรียมตัวสิใส่บาตร พระบ่มาจักองค์ ซวยแล้วกู จบแล้ว ถือกับข้าวเข้าเฮือนเซยอยู่ บ่มาก็กินเองซะ นั่น ปัญญามันบ่ตาม นำไปวัดก็ได้ วัดบ่แม่นมีวัดเดียว พระบ่แม่นมี นำไปวัดนั่นวัดนี่ก็ได้ นั่นเรียกว่าทำประโยชน์ให้มันสำเร็จ ตั้งใจทำบุญทำประโยชน์ให้สำเร็จ รักษา ทีนี้เมื่อเรารักษาไว้ตรงนี้มันสิเป็นบารมีนะ เป็นการบำเพ็ญบารมีเรื่อยๆ เรื่อยๆ เรื่อยๆ มันสิมาเติมกัน หลวงปู่ชาแสดงธรรมไว้ดี อันนั้นมากก็เลยมาฝึกเด้ ครูบาอาจารย์ให้อุบาย การแสดงธรรมเหมือนฝนตกใหม่ๆ เพิ่นว่า การทำความเพียร แรกๆ ฝนตกมาจากน้ำมันก็สิหยดจากชายคา สมัยก่อนมันหาชายคายาก เพิ่นก็เห็นน้ำหยดจากอันไฮ่หญ้าคา หยดติ๊ง ติ๊ง ติ๊ง บัดฝนแฮงเข้าก็ติ๊ง ติ๊ง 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 แฮงเข้าอีหลี เป็นสายเลย บ่ขาดท่อนนะ เหมือนน้ำในก๊อกคือกัน เปิดน้อยๆ มันก็ดังหยดต๊อก ต๊อก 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 นะ คันเปิดแฮงอีกก็ไหลต๊อก ต๊อก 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 เปิดแฮงอีก มันก็ไหลเป็นสายเลย การปฏิบัติธรรมก็เป็นท่อน เป็นท่อน เป็นท่อนก่อน การฝึกสติกันมันจะเป็นท่อน ท่อน ขาดแน่ หลงแน่ ลืมแน่ ขาดแน่ หลงแน่ ลืมแน่ แต่เฮ็ดไปมันก็ค่อยถี่เข้า ถี่เข้า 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 เป็นสายเดียวเลย มีสติอยู่ตลอด นั่งนอนยืนเดิน บ่เผลอ นี่ เพิ่นหาอุบาย ครูบาอาจารย์บางรูปเพิ่นเทศน์สอนแม่ครัวนะ สอนแม่ครัว อาตมาไปฟังเทศน์ ไปปฏิบัติธรรมอยู่จังหวัดกาฬสินธุ์ อำเภอคำม่วง เพิ่นเมตตาแม่ครัวนะ งานพระราชทานเพลิงศพนะ หลวงปู่มหาเขียน ฐิตสีโลนะ เป็นสหธรรมิกกับสมเด็จพระญาณสังวร สมเด็จพระสังฆราชองค์ก่อนนะ โดยมีหลวงตามหาบัวนะ วัดบ้านตาด เพิ่นไปเป็นองค์แสดงธรรม แต่กลางคืนสิมีครูบาอาจารย์นะ เพิ่นเมตตานะ แสดงธรรม เพิ่นว่ามื้อนี้นะ ยามค่ำนะ เอาว่าในวัดมีแต่ผู้ถือศีลแปดเป็นใหญ่ กับศีล 227 ยามแลงบ่ค่อยมีกับอาหารหยัง ให้แม่ครัวขึ้นมาฟังเทศน์ ข้อยสิเทศน์ธรรมะ อุบายธรรมให้แม่ครัว ในการเจริญสติ เจริญภาวนา มันก็จอดฟัง ธรรมะมื้อนี้มีสองอุบาย เพิ่นว่า อุบายหนึ่งบักอึ อุบายหนึ่งขี้ถ่าน ก้อนขี้ถ่านในเตาไฟ นะ ธรรมะบักอึเป็นจั่งใดน้อ ธรรมะก้อนขี้ถ่านในเตาไฟเป็นจั่งใดน้อ การเฮ็ดความเพียรแบบก้อนขี้ถ่าน การเฮ็ดความเพียรแบบหน่วยบักอึ นั่งฟังนี่ต้องหาคำว่า เอา ให้นั่งสมาธิ ทำกายทำใจให้สงบ ให้ตั้งมั่น ทำวัตรเหมือนกับเฮาทำวัตรแล้ว นั่งสมาธิ ตั้งกายให้ตรง เบิ่งลมหายใจเข้า หายใจออก หายใจเข้าก็ภาวนาว่าพุท หายใจออกก็ภาวนาว่าโธ อยู่นำลมเข้าลมออกละ ข้อยสิหาเครื่องมือซอยเจ้า เพิ่นว่า เอาเครื่องมือในครัวของเจ้ามาซอย การฝึกภาวนาเนี่ยก็คือการอ่อยไฟ ทีแรกอ่อยไฟก่อน หาเศษไม้น้อยๆ มาอ่อยไฟมันลุก จักหน่อยเอาก้อนขี้ถ่านมาใส่ มาวาง วาง วางก็วี วีซ้าย วีขวา วีซ้าย วีขวา วีซ้ายก็พุท วีขวาก็โธ วีซ้ายก็พุท วีขวาก็โธ ไฟก็ค่อยติดเข้า ติดเข้า มันบ่ได้ติดเบิดก้อนเด้ มันค่อยติดทีละมุมน้อยๆ ค่อยวาบ วาบ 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 วีไปเรื่อยๆ เรื่อยๆ พอมันติดแล้วบ่ต้องวี มันติดเป็นก้อนลุกแดงเบิดก้อนมันเลย ได้ประโยชน์บ่ นะ จิตใจนะ ถ้าทำความเพียรแบบบ่หยุด วีวีหยุดหยุดแน่ วีวีหยุดหยุดแน่ มันก็บ่ลุกเด้ ต้องวีไปเรื่อยๆ เรื่อยๆ เรื่อยๆ โอ้ ผู้เฒ่าฮู้จักเอาอุบายมาฝาก เอาไปปฏิบัติได้ว่าพวกเจ้านี่ เวลาภาวนานี่มันบ่ค่อยนิ่ง คิดฮอดวีอัน เอาพัดหรือว่าเอาฝาหม้อวีอยู่ใต้อันเตาถ่านนั่น ให้คิดถึงก้อนไฟนี่คือจิตสติของเฮา มันสิค่อยแจ้งขึ้น แจ้งขึ้น แดงขึ้น แดง บัดพอมันแดงเบิดแล้ว หาหม่องเริ่มต้นบ่เห็นเลย มีแต่ก้อนไฟแดงเบิดก้อน หุงข้าวก็สุก ปิ้งปลาก็ได้ ต้มนู่นแกงนี่แกง ผู้ได้ประโยชน์ แท้คันดูแลรักษาบ่ดี คันมันตกจากเตาไหม้เฮือนเจ้าได๋ นี่ โอ้ แม่นความของเพิ่น ถัดต่อมาอีก วิชาสมาธิบักอึ เป็นจั่งใดน้อ วิชาที่สอง บักอึนั่นแหละ เขาเอาเครือมัน เอาเถามันไปปลูกลง หดน้ำ บักอึมันขี้คร้านดูดอาหารบ่ มันบ่ขี้คร้าน มันจะหดน้ำหดในมัน ใส่ปุ๋ยมัน มันก็ดูด ดูด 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 มันบ่ขี้คร้าน โอ้ย ขี้คร้าน มื้อนี้กูนอนก่อน กูขี้คร้าน คือคนขี้คร้านภาวนา มันดูดอาหารของมันซุมื้อ ซุมื้อ มันก็ค่อยแตกเครือแตกเถาออกไปเรื่อยๆ เรื่อยๆ พอมันได้ที่เต็มที่เต็มทางของมัน บาดทีนี้มันเริ่มออกดอก เริ่มออกดอก นี่ ดอกเปรียบเสมือนกาย ร่างกายมนุษย์นี่แหละ แต่ว่าในบักอึนี่บ่ทันเห็นได๋ พอมันออกดอกจักหน่อยหนึ่ง ในมันส่ำหัวใบขีด เนี่ย บาดนี้บักอึมันก็ดูดอาหารเข้าเรื่อยๆ ดูดซุมื้อบ่ขี้คร้าน ในมันก็ใหญ่ขึ้น ใหญ่ขึ้น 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 ใหญ่ขึ้นเรื่อยๆ สุดท้ายจากส่ำหัวไม้ขีดนี่ ใหญ่พี้ ส่ำฝาหม้อพี้ ดอกมันน้อยๆ คือเก่า เห็นบ่ นี่ความเพียรแบบหน่วยบักอึ เพิ่นว่า การภาวนานะ ต้องฉลาด ต้องมีปัญญา อุบายปัญญาในการรักษา ต่อมาประการสุดท้ายนะ ปริภาวิตัง จิตตัง ให้หมั่นเฮ็ดความเพียร บ่ว่านั่งนอนยืนเดิน ให้หมั่นขยันเฮ็ดขยันทำ หลงมั่งลืมมั่ง แต่ก็ค่อยเฮ็ดค่อยทำ ฝึกสติ บ่แม่นเอาแต่ยามนี้นะ เฮ็ดเรื่อยๆ เฮ็ดไปเรื่อยๆ มันสิเกิดความเคยชิน เกิดความต่อเนื่อง ต่อเนื่องของมัน ทีนี้ก็สิเฮ็ดให้บุคคลนั้นบ่เผลอสติ ว่าเมื่อมีสติก็รักษาจิตรักษาใจนะ เขาเรียกว่า มโนปุพพังคมา คมา มโนเศรษฐา มโนมยา บาดนี้เฮาสิมีใจเป็นใหญ่เด้ บ่หลงในอารมณ์ กายนี้มีใจเป็นใหญ่ มีใจเป็นนาย มีกายเป็นบ่าว อยู่นำใจของเฮา ว่าทีนี้นะ ใจมีสติควบคุมรักษาจิตรักษาใจ บุคคลนั้นก็จะเป็นผู้เจริญ ฉะนั้นฝากญาติโยมทั้งหลายนะ ได้พากันเสียสละ บางท่านก็เดินทางมาจากต่างอำเภอ ครูบาอาจารย์พามาจนดึกดื่นนะ เคยถามท่านอาจารย์มหาสมชัยนะ ครูบาอาจารย์หลายรูป เดินไปอำเภอ อำเภอนี่กลับฮอดวัด 5 ทุ่มเที่ยงคืนก็มี ถือว่ามีศรัทธา ขออานุภาพแห่งคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ คุณทาน คุณศีล คุณภาวนา จงคุ้มครองปกปักรักษาจิตรักษาใจของญาติของโยมทุกท่านทุกคน ตลอดทั้งให้มีสุขภาพพลานามัยแข็งแรงสมบูรณ์ ปราศจากทุกข์โศกโรคภัย ด้วยกันทุกท่านทุกคน รับแสดงพระธรรมเทศนามา เห็นสมควรแก่เวลา จึงขอสมมติยุติลงปลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขัง พลัง สา